এই, ভাই, ভাই, যাইও না ভাই। ইমন ভাই, ইমন ভাই। ইমন কিতা? পুলিশ লইয়া আইরা। ইমন। দেখা যান তো। আইরা। কোথায় পাইছি ইমন? ও, সামনে পাইছি। এ? ও, সামনে পয়েন্টও পাইছি। পুলিশ লইয়া? ওই, ওই। পুলিশ লইয়া? পুলিশ লইয়া? তুমি পুলিশ লইয়া এলো রে, আমাকে জন্য। ভাই, গেছে সপ্তাহ দিনে ডেট আছিল বিচারো, যেন টেকা দিতায়, তাইনর ওই, ওই, বিচারো। টেকা পাইতো। ওই, ও এলটা মনে হয় পুলিশ লইয়া আইরা। না, না, না। কই পুলিশ লইয়া? আর এক গাড়িত মনে হয় পাঁচ ছয় জন। হারামজাদা, নিমক হারামি মামলা করে দিলাম। এই মাসুম, তুই তো মাদ্রাসা লাইনে পড়ছত রে বা। বিপদে পড়লে কোন দোয়া পড়ন রে? বিপদ থাকি উদ্ধার হওয়ার লাগি। টেকা মাইরা খাইছো তুমি, আর দোয়া হিকাইতাম নি আমি? দোয়া অইলো গিয়া দোয়ায়ে ইউনুস। দোয়ায়ে ইউনুস। لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. ও নিবে, পড়ান। ও, ঠিক আছে। কি? ঠিক আছে। কতবার পড়লে রে, বিপদ থাকি মুক্তি পাইতে? ইগু আল্লায় বালা জানইন, ইগু তো আল্লায় নির্ধারিত করছইন না, যতবার পড়বায়, অতবার দুশমন আয় আবার আল্লাহ لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك. ভাই, ইবা কই যাও? তুই আনিব কিন্তু পুলিশে। তুই তো বড় খারাপ তুই, তুই আমারে মাতিয়া পুলিশে তোরা হইছে। ও, আপনি নু ফরি ফরি হবা যাইরা গিয়া, আমি কিতা করতাম? لا إله إلا أنت سبحانك إني كنت. এই, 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 সরকারে যাইতাম। জি না। তোর বাপর বাড়ি যাইতাম বে। তোর বাপর বাড়ি যাইতাম। বুঝছি না, কিতা কইতো? তোর বাপর বাড়ি যাইতাম বে। ভাত খাইতাম। একটু আগে নু ডোডনো বইয়া ভাত খাইলাম। এখন কিরা আবার খাইতাম? আমি তোরে কইছি না হেজার দিতে? তোরে কেন আমি কইছি না হেজার দিতে? কিতা কইতো তুই? তোর বাপর বাড়ি যাইতাম, তোর বাপর বাড়ি যাইতাম। তোর বাপর বাড়ি, তোর বাপর বাড়ি যাইতাম কইছি। আয়। ইখানো কেনে যাইতাম তে? কোন বাপর বাড়ি কেনে যাইতাম? এই টুন করি নয়। দরকার আছে, মামলা হইছে, মামলা। কার নামে? তোর নামে, তোর নামে মামলা হইছে। আমার নামে? আমি কিতা করছি ঘটনা? আমি তো কিচ্ছু করছি না। ওই। আমি তোমার সংসার দিয়ে টুন্ডল গলি করলাম, একটুকু টাটাইলাম না কোনদিন তোমারে আমি। আমার নামে বলে মামলা হয়ে গেছে। ও হেজার বলা তোমার নামে নায়, আমার নামে। টেকা পাইতো যে বেটায়, আমার নামে মামলা করছে, আমারে বান্ধিয়া নিবো গি পুলিশে, তোর বাপর বাড়ি যাইতাম অখন। তোমারে কে দিতে মামলা? তোর বাপে। ইয়াল্লা গো টুনা, আমার আব্বা তো মরি গেছইন নে, তাইন কবরো থাকিয়া তোমারে কি লাগান মামলা দিলা গো তাইন? আল্লাহ মাবুদ, আমার জানটা কিতা কয়, এমন একটা অসল মাল আমারে গোছাই দিছে। ইগুলো লইয়া আমি সারাটা জীবন কিলা চলমু বে? এই! কিতা? কিতা? আমি তোরে বুঝাইতাম কিলা? ও বিপদের সময় তোরে আমি বুঝাইতাম না, পুলিশে আইয়া আমারে ধরতো নি। টেকা যে পাইতো, ইমনে আমার কাছে টেকা পাইতো না নি? ইমনে টেকা পাইতো আমার কাছে। ও টেকার লাগি মামলা দিছে, পুলিশ অখন ধরিয়া আমারে নিবো, আমারে। ও তোর বাপর বাড়ি যাওয়া লাগবো অখন। আমার বাপর বাড়ি যাওয়া লাগবো কইতো। পুলিশ, ইমনে, না, পুলিশে না, ইমনে মামলা দিতে তোমার নামে। ইমনে আমার নামে মামলা দিছে। বুঝছত নি অখন? বুঝছি। তে আমার বাপর বাড়ি কেনে যাইতাম? হেজার বলাই কেন তাহলে পুলিশ আইবো? পুলিশ আইবো, ইনো পুলিশ আইবো, ইনো তাহলে পুলিশ আইবো। বুঝছত? বুঝছি তো। তে তো আমরা উকিলের কাছে যাইতাম, এ? বাপর বাড়ি কেনে যাইতাম? উকিলের কাছে যাইতাম, ইখান তো বালা করি বুঝরে। আর উকিলের কাছে গেলে টেকা লাগে, ইখান বুঝছ না নি? হ্যাঁ? আচ্ছা, বুঝছি তো, টেকার দরকার, তে তো ব্যাংকো যাইতাম, আমি আমার বাপর বাড়ি কেনে যাইতাম? ব্যাংকো টেকা আছে, আমার অ্যাকাউন্টো টেকা আছে নি? বুঝছি না, কিতা কইতো? জানটা কিতা কয় রে? আমার অ্যাকাউন্টো টেকা আছে নি, টেকা আছে নি আমার অ্যাকাউন্টো, ব্যাংকো যে যাইতাম। রাখলায় না কেনে? বিপদের সময় কামো দিল নি। ও হেজার বলা আছিল না নি বে, ঋণ মারলাম না নি বে হেজার বলা। বুঝছি, বুঝছি না আবার। আমার জানে কিতা কর জানোস নি? বিষ খাইয়া মরতাম, বিষ খাইয়া মরতাম। ঠিক। কক কক বিষ খাইতায়, ছি, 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 ছি। তোরে কইছি নি কক কক বিষ খাইতাম? মুরগর বিষ খাইতাম আমি কইছি নি? যেটা বিষ খাইলে মানুষ মরে, ওটা বিষ খাইমু। ও আল্লাহ গো, ও টুনা মাই গো, আমারে বিধবা বানাইলাইলে। আমি কিতা অন্যায় করছি তোমার কাছে গো উঠান? কিচ্ছু করি না, কাম করি আর ভাত খাই, কিচ্ছু করি না। কেনে বিধবা বানাইতায়? আমি তোরে বুঝাইবার সময় এখন নাই। কিতা কইছি কান বুঝছত নি? বুঝাইবার বুঝাইবার সময় এখন তোমার নাই। নাই, আমার বুঝাইবার সময় নাই। এর লাগি অত বুঝছত। অখন যা, বাপর বাড়ি যা, তো কোনটা লাগি যায়। কিতা লাগাইতাম? আমার কলজা লাগাইতে, কলজা। কলজা কেনে লাগাইতাম? তুমি খালি তোমার কলজা, গুড্ডা আর মরার মাত কেনে মাতো? ঘর খানটা লাগাইয়া গেছা। ঘরর দরজা লাগাইয়া গেছা। ঘর লাগাইতাম, ঘর লাগাইতে আমরা কই দিতাম? তোর বাপ পুলিশ আইয়া যখন আমারে এই মুহূর্তে নিতো কিনি? যেন নিতো কিনি আমারে? ওখান চাইরে নি তুই? না। তুই নাতে, নাতে ফুয়াক দেখাস কেনে? ঘর লাগাইতে ইচ্ছা কইছে, ঘর লাগাইয়া গেছা। আর সকাল যা। আমরা বাপর বাড়ি কেনে যাইতাম? তোর বাপর ফাত্তি খাইতাম, ফাত্তি। ফাত্তি খাইতাম? এই, ঘর খানটা লাগাইয়া গেছা বে। তুমি আগে আমারে কও, তুমি ফাত্তি খাইতায় কেনে? আমার আব্বার পুরানা টাট্টি একটা আছে, ইটা তুমি খাইবায়। ফাত্তি কইছে, তোর বাপর ফাত্তি। ঘর লাগাইয়া গেছা। ঘর লাগাইয়া গেছা বে। লেডু, লেডু হইতাম না নি, লেডু হইতাম। তুই তোরে কই না দেখতো নি মানছে? তোর লগে যদি করে ফেসাল পারি মানে, আমার পুলিশে ধরিয়া নিব। অন তাই নিব ধরিয়া। তে তুমি আমার লগে কেনে ফেসাল করতে, কেনে পুলিশে ধরলা নি? আল্লাহ, আমি তোর লগে বেজালর কথা কইছি না বে, ফেসালর কথা কইছি বে। তোর কানো ঠাটা কিলা পড়লো? ঠাটা কিলা পড়লো আমার এখন? ঠাটা পড়ছে? কোনারও ঠাটা পড়ছে? তোর কলজাত, তোর কলজাত ঠাটা পড়ছে। তোরে গোছাইলো কিলা আমার লগে? কিলা গোছাইলো? হে? বুঝছি না, আমার গো। জুতা চিনো নি জুতা? জুতা চিনছত নি জুতা? জুতা, ওই। ওখান দি বাড়ি দিমু, গালো। তোমার গালো আমি কেনে পাইলে এটা গো? তোমার গালো কেনে পাইলে এটা? তুমি সবার জামাই। এটা বলা, লাগে যাও, যাও। ও, লাগে যা। যা, লাগে যা। ও ভাই, দেখিস, পুলিশটারে দেখে, ও ভাই, পুলিশ আন। চল, লাগে যা। ইয়াল্লা গো বইন গো। ও, ফাখনা দেখি, ফাখনা গেছাই না, ফাখনা গেছাই। ভাইসাব, তোমার মাথাত চুলও নাই। চুল কই থাকি আনতাম, মাথাত চুল? তে আমার মাথাত চুল নাই রে, কিতাবে। এগুলো আতো উঠেন না। আতো উঠে না, তুই আচ্ছা, এটা খাম এখান দিয়া বই। ফাখনা গেছাই দেখি, দেখি না, এরে নখ দি দিয়ে, নখ দি দিয়ে, নখ নাই, দেখো, নখ নাই। তুই ফাখনা গেছাই তুকাইয়া বাকর, আগে বাকর আমারে কইস। আজ এটা কোনো কাম পাইছে না তুকাইয়া, কোনো ফাখনা চুল নাই, কোনো কিচ্ছু নাই। কোন খাজুয়াই বে, ফাখনা চুলর বই খাজুয়াই, বুঝছো? ইয়া মাবুদ, ফাখনা চুল আনতে বে, তুই খাজুয়াই। আনতাম তো, ফাইলে তো আনতাম, নাই তো। তুই বেকামা বে, হগু ঠিক আছে, তোর সাইলা ঠিক আছে। যে কোনো কামো লাগাইলে ই কাম রে, এক কান্দা না লাগাইয়া নাই লোক। আমি বেকামা তো দিছো কিতার লাগি আমারে দেখা? তুই তো বেকামা। ওই, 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 তো ফাখনা চুল দে। দে ফাখনা ফাখনা চুল না পা। খাসা হল গেছে, আইনা পরে দে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, কই তো নেবা? ও বাবা, ও তো আইলাম কই, ফাঁকাই ফাঁকাই কই, তোমার বাসা গাই এটা চক্কর মারি। ও আইছি। তোমার তো রে বাবা ব্যবসা হইলো ফাঁকানির ব্যবসা। ওই। কিতা আছে, কিতা মনে করি যাই ভাই? বাবা। চাচা? তোমার বোন তো হিগুরি এক দিক লাগাইলা। ওই চাচা, ওই। ঠিক আছে না? ও। তোমার ঋণ চাচা জীবনে শোধ করতে পারতো না। আমার বোন করে খান্দা লাগাইছো। ওর কইরা বাকি। আগুরও এক দিক লাগাইয়া দিলেই চাচা। ওগুরে নি? ওই, ওই। আছে, চাচা, বালা সম্বন্ধ আছে নি কথা? বালা সম্বন্ধ আমার তো আছে। এর লাগি তো চাচা বাগাই বাগাই তোমার বাড়িতে আইলাম বেটা। তুমি আমার বাতি যাবো। এই, নাসিমা চাচা, তোর ভাবিরে কইছে খান চেয়ার লই আইতে যা। ভাইসাব, ভাবির লগে আমি আইতাম নি? তুই এই দিক তাহলে। তুই আমার দরকার নাই, তোর ভাবিরে কইছে খান চেয়ার লই আইতে যা। আচ্ছা, আচ্ছা। বেকামা। দিও গো বইন আমার বেকামা, চাচা, বুঝছো? বললা বেশি দিও গো, বুঝছো? চাচা তো বলবেন না, না। ও বাবু, চাচা, ও ইয়র জেনে বা বিয়া গাইছলি আয়। কি গো? ফখরর? ফখরর। কি বিয়া লইয়া ঝামেলা লইলো লাগে রে বাবা? মোটরসাইকেল লইয়া। ওই। আচ্ছা বাস, আমি কোনটা বুঝি। তুমি যতটা বিয়া গাও, সকলটি বিয়ার মাঝে ঝামেলা থাকে। কিতা? ও বেটা, ঝামেলা থাকবো না নি। আমি তো মনে করো, যতটা মনে করো, ডেট ওভার চলেন না। এই। ওগুন তো বিয়া শাদি আমি গাই। আর ওই যে ফখর কইলাম। এই, এই। হে তো মূলত মোটরসাইকেল চালাও জানে না বেটা, চালানি জানে না। হে কয় তারে মোটরসাইকেল দিলে, যখন হৌরে উঠিয়া কইছে কিতা জানো নি? চালাইতে পারো তে বাবাজি তোমারে দিমু। ওই বুঝছির মতো ওটা ভালো লইয়া ফেস লাগছে। ও ওখান লইয়া ফেস লাগছে। আমিও কই রে চিন্তা ভাবনা মনে মনে কই না। কইরাম যত বেজাল উলি দিয়া, ওই। তো ফেস লাগাই দিয়া। ও তা। সব রজব আলী বেটার গেছে। বেটায় দিতে মাথায় জারে কি? তুমি তো তুকাইয়া পাও কি আর অবস্থা? ও বাবা, ইটা চাচার তুকানি লাগে না। আমারেও তুকাই তুকাই ইটা যায়। ঠিক আছে রে বাবা। তুমি অসল বিয়া গাইবার লাগি নি, তুমি কামাইবা। তোমার টাইটেল দেওয়া দরকার, বুঝছো নি চাচা? তোমার এই আমরার অত আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা নি গো মাই? জি, চাচা, চাচা, চাচা। চাচা বল। দেখ করে বাবা, পড় ভাই। তুমি যদি পড়িয়া মরো না, বাবা, এখান দিয়ে একটু আমি দিলাম। তুমি পড়িয়া মরলে, ই এলাকার অসল যত বেটা বেটি আর বিয়া অইতা না। এইটা বুড়ো অইয়া বাপর ঘরো মারা যাইবা। বুঝছো? আস্তে আস্তে। এরকম। চাচা এক মাত লইয়া আইছে নাসিমা। বুঝছো? ওখান কিতা কিতা কর, চাচা তোমার বৌমারে বুঝাইয়া। কইরাম। ও গো, ও মাই। জি। দাবান এগু পাইলে জি চাচা খুব ভালা। আচ্ছা, আচ্ছা। মাস্টর নি, মাস্টর। মাস্টর নায় রে। কে চাচা? ইটালি যাইতো দাবান। চাচা। মাই। ইটালির দামান। ওই যে। আমরা নাসিমার লাগি সম্বন্ধ লইয়া আইছইন। আমরা ইনো ইটালি দামান আইবানি, আমরার অবস্থান আপনে দেখছইন নি, আমরার ঘর বাড়ির অবস্থা। ও ভাই, হুনো রে গো মাই, চাচা এখন টুপ দিলে জানি, ওলাও দামান আইবা। চাচা, হ্যাঁ, বাবাজি? টুপ কিতা? টুপ বিষয়টা চাচা তুমি আমারে ক্লিয়ার করিলাও। তোমার ওই যে তোমার সপ্তার মাঝে একটা ফেস লাগাই দেখে চাচা, ওটা জি, চাচা, টুপটা আপনি ক্লিয়ার করো। ও বাবাজি, আমি কিতা কইরাম বুঝছো নি? দামান ইটালি যাইতো। 15 লাখ টেকা লাগে। দামান্দর কাছে 5 লাখ টেকা আছে, বুঝছো নি? 10 লাখ টেকার শর্ট। ওগুন তো অই গেলে বাকি মনে করো বেটা ইটালি যাইবো। বুঝছো নি কিতা কইরাম চাচা? ও চাচা, বুঝিলিছি। আমার আর বুঝাইয়া কওয়া লাগতো না। তুমি বুঝছো নি বিষয় কিতা? দামান্দর ইটালির ভিসা অইছে। এখন টেকা লাগে 15 লাখ। তার গেছে আছে 5 লাখ, বাকি 10 লাখ টেকার শর্ট। এখন চাচা এক ঢিলে দুই পাখি শিকার করিলিল, বিয়াও করিলিল, আর যৌতুকর টেকা 10 লাখ লইয়া ইটালি গেল। ওই, ওই, ওই তো ভাতিজা তুমি বুঝিলিছো। চাচা, হ্যাঁ, বাবাজি। তোমার দুইওখান পাও আমারে বার করিয়া দেও। কেনে রে হু? তোমারে বেজা করতাম। বুঝাইতে পারছি। কেনে বেটা? আরে, ও, চাচা, ও। তোমার পাও খানতা ধরছি, আল্লাহর দোয়াই করি। আমারে এমনেও তুমি এমন এক জালো ফাঁসাইছো না। বইন এগুরে বিয়া দিয়া 5 লাখ টেকা ধারো ফালাইছো। এই 5 লাখ টেকা ঋণ এখনো মারতাম পারছি না, চাচা। আর ওখান চাইরায় তুমি আমারে আরো 10 লাখ টেকা ধারো ফালাইছো। চাচা। এই 15 লাখ টেকা ঋণ মারাতে না, আমি বুড়ো অইছি। এক বিপদ শেষ অইতে না অইতে আপনে আরেক বিপদ লইয়া আইছইন। 15 লাখ টেকা, আমরা 10 লাখ টেকা দিই, আমরার পক্ষে সম্ভব দেওয়া? আপনে আমরার অবস্থান সম্পর্কে জানা নাই আপনার। ও চাচা, যত তার বাদেও তো ইটালির দামান। অনে যদি 1500টা টেকা আমার গেছে থাকতো না, চাচা, তে আমি অখন গিয়া 25 কেজির এক বস্তা চাউল লইয়া আইলাম, গরু চাউল পর্যন্ত। ও বাবা, ও ভাই। ইটালি দামান নি? ওই, ওই। চাচা, না, আমরা দরকার নাই। ইটালির দরকার নাই। শুনা বাবা, নু ফুটু। আমার বইন গিয়ে হালকা মালকা। ইগু ইটালি যাইবো কি দেখান দে বাবা। আমার বইন গিয়ে ইটালি যাইতো আপনার বাসা। বুঝছো নি? শুনা চাচা, ইটা তুমি বাদ দাও। চাচা, আমি আপনারে কই, গরিবর মাঝে যদি একটা বালা ফুয়া পাই, তে বিয়ার মাত হই যাবে। না নি গো? চাচা কষ্ট দিয়েছে, পুরা চাবো, চাও। আমি চাচা লইয়া যাই। আচ্ছা, আমি লইয়া যাই। অসুবিধা নাই, কোনো অসুবিধা নাই। বালা পাইছি তোমারে ভাতিজা হিসাবে, চাচা আইবি কই দিলেই মনে করো, বন্ধুরও যা আছে নি গেলে গিয়া পুরি দামান দানি লগে না। দিছো না। বুঝছি রে বাবা। সমস্যা নাই রে বাবা। ইগুরে তুমি কিতা কইবে? কতবার একটু কাপড় বাঁধিয়ে দিলে কেন টানাটানি করতো না তুই? বিপদ আমার সামনে তুই দেখলে না? বিপদ সামনে তুই দেখলে না? সামনে। এই তো। সামনে বিপদ। সামনে বিপদ। ওই তো, এখন আমি আপদ অই গেছি। আমি বালা করি অত বুঝি। ইটা লাগি তুমি আমারে আমার বাপর বাড়ি নিয়া দিলায়। আমি তোরে কইছি তুই আমার আপদ? কইতো তো, আর কতবার কইতে? কইছি বিপদ বে, আমার বিপদ। বিপদ, আমি বিপদ। ওই যে পুলিশে ধরবো ওলা। ধরি না বান্ধিয়া তুইবো আমারে। বিপদ। ও বুঝছত না নি? বুঝছি তো। তুই কান্দছ না, তোর কুনু মরছে নি? কে মরছে আমার? কে মরছে? কিতা? আমার কে মরছে? আমার তো ভাইটা বাল, ভাবিটা লাল, কেউ নাই গো। ও তারা মরি গেছে। না বে। তুমি আমার লগে শয়তানি করো কেনে? মরা লইয়া কেউ পাগলামি করে নি? ইটার লাগিও তো তোমার উপরে দি বড় বড় বিপদ আয়। মাইলে নরি গো, তুই আমার ধরন দেখরে না নি? অসল মাল, কুনু মতে খালি ওখান তোমার গছাই যাই, বুঝছো? আমি কই এখান আর হুনে এখান, আর নাকে খালি, খালি নাকে কান্দে, খালি নাকে কান্দে। কালে কে বান্ডেল? আমি বান্ডেল কইছি নি তোরে? বান্ডেল তো কইলাই তো, কালে, কালে। কইলাম খালি কান্দে, খালি কান্দে, তুই খালি কান্দি রে, এর লাগি কইরাম। ওখান কইরাম আমি। আমি কানতাম কেন? আমারে কিতা পুলিশে দলিয়া নিব নি? দলিয়া তো নিব তোমারে, কান্দিতায় তো তুমি। তো তুই আস। পুলিশে আমারে নিব, তুই আস। না, আমি তো তোমারে ছাড়া থাকতাম পারতাম না। কেমনে থাকবো? তুমি আমার জামাই। দায়ও কাটে, ঘড়িও কাটে বা সোনা, দুই বাদি কাটো। দায়ে কালে কাটিলে তে? তোর মারে কাটিছে। আম্মা আব্বা তো কেউ নাই, আমার আম্মা আব্বা থাকলে না কেউ কাউলে কাট। ও মাইলে নরি, ও মাইলে নরি, তুমি মুখটা বন্ধ করো। আমার নাম মাইলি ননি না তো, আমার নাম টায়লা। টায়লা টনি বলো, আটেল কপটি বলো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই জাপানি ট্রেনর লাখান ছুটলা, ব্রেক নাই। ও, জো কিতাবে। ভাই, ইতা কেউরে দেশত পান, বুঝছো? হে আকলর লাখান মাতলা, রাস্তা যেহেতু আছে, মানুষ তো থাকবো। না বে, কথা ইখান না, কুনু আইনর মানুষ বা প্রশাসনর মানুষ দেখলো কি জানি, চোখে পড়লো না। প্রোডাকশন কিনা? প্রোডাকশন কইছি নি তোরে? তো? প্রশাসনর মানুষ, এগুলো কথা শুনিস না। কিতা গো শালা আফা, তুমার জামাইর কিতা মাথা উতা খারাপ অই গেছে নি? পুলিশ প্রশাসন কিতা, কিতা অইছে? আকাম উকাম করছইন নি কিচ্ছু? খাইলে তুমি। তেন কিতা খাইলে তুমি? কিতা খাইছো তুই তুমি? মুখ বন্ধ কর। তোরে কইছি এখান বুঝছো, তার এখন মুখ বন্ধ কর। মুখ বন্ধ কর। না বে, কইরাম, দেশর হালচাল বালা নায়। ও পুলিশ টুলিশ দেখলি নি রাস্তাত? পুলিশ? চুরর মনো পুলিশ, পুলিশ। কেনে দুলাভাই? চুরি উরি করছো নি? যারে হালার হালা কিতা কইতাম আমি অখনে। এই, তুমরা গুষ্টি কিতা এক জাত নি বে? সব তুই এক জাতর নি? তোরে কই এখান আর ঘুরাইয়া মাতস তুই আরোখান। এক কথার একবার তুমরা হুনো না। কিতা কইতা হে মানতো না হে? এই মানত না কেনে? টাবাইয়া না নিতল বত্তি লাগতা দাঁত পালাই দিমু আমি। দূর ওরে গো আফা, তুমি এখান কইলে আর এখান বুঝো। তুই মাতস না। তুই মাতস না, এই কিতা লাগি আমার মাথা নষ্ট করে? মাথা নষ্ট অই গেছে। তে তো আমরা মেডিকেল যাইতাম, গিয়া একটা মাথার ডাক্তার দেখাইনি লাগবো। একটা অসল মাল গোছাইছো রে আমাদের। তুমরা সাত মিনিটের নি এখন? অটল পয়টা কই পাইতাম? আমার বাপর বাড়িতে কিন্তু কুনু অটল পয়টা দিত না। পুলিশ দেখছত নি? এখন তো আমারে কইলা, এখন তো কইলা আমারে। পুলিশ, পুলিশ সবাই দেখছি। আছে, গাড়ি লইয়া অনো। পিছে কি যাইবো? খাওয়ার অন্যর বাড়ির বাড়ি। ইবাদি গিয়াও কুনু ফায়দা অইতো নায় তো। ওবায় বন্ধ করিয়া ওবায়দি ঘুরিয়া আইবো। দুলাভাই পাইছি রে বাসু, একবারে নাট ঢিলা। পুলিশর কথা হুনলেও কাপড় চোপড় নষ্ট করিলা। দুলাভাই, আপনি কই থেকে আইলা? আসমান থেকে আইছি। আসমানো আছলাম কতদিন ধরি। ও কই বলে একবারে জমিনো লামি, ও জমিনো লামছি, ও আইলাম। বুঝলাম না দুলাভাই, ইলাখান মাতরা কিতা? তে কিলা মাততাম বে? এ পাগলর গুষ্টি, ও কিলা মাততাম? পাগলর গুষ্টি কে দুলাভাই, মুখ সামনে মাতো। শুনেন তোর বইনে কিতা কয়? কিতা কইছে? সকলতা হুনস গো, ডাবুলে ডাবুলে হুনস, এখান হুনছত না নি? আমারে বেইজ্জত করছে। তুই বেইজ্জত করলি কেনে? মা, মা। বেইজ্জত করলি কেনে? এ, কিতা বে, কিতা? দেখছো না, ইয়া দুলাভাই, এই উল্টা পাল্টা ভাই সাহেব। শুনি। ওই, বালা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কি আখতা ধরি কিতা? ও, কোন নাই জানাই। জানো নি ভাইটা, তানরে পুলিশে ধরলা, তাইন ইকানো বিপদো পড়িয়া আইতো না, তাই তানরে বেইজ্জত করলে। পুলিশে ধরলা? কিতা লাগিব বইন, কুনু সমস্যা নাই, ঝামেলা কুনু করছে নি? তোমরটা আতে তো, তাইন নু কোন বাপর বাড়ি গেলে তোমরটা মিটবো। দুলাভাই, ছোট ভাইটা কিতা কইরা? আপনারে পুলিশে ধরাইতো কেনে? আপনে কিতা করছইন? চুরি করছি, আর ডাকাতি করছি। দিনে করি চুরি, রাইত করি ডাকাতি। বুঝছো? আল্লাহ, দুলাভাই, এখন ঢঙ্গর সময় না, আপনে আমরারে বুঝাইয়া কউক্কা, কিতা অইছে না অইছে, না কইলে আমরা বুঝবো নি, কউক্কা চাইন। আপনে বুঝাইয়া কইন, কিতা লাগি আপনারে পুলিশে ধরাইতো? ইতা হাছা না বা ছোট ভাই ঢং কররা? ঢং তো ছোট ভাই করে না, ঢং তো কররা আপনারা সবে আমারে। মানে? ঠিক করে জানো ভাই সাহেব? আমরা ঢং কররা মানে বুঝলাম না, কিতা? ভাই সাহেব, কিলা বুঝবা? কেউ যদি হজাগ ঘুমায়, তারে জীবনে ঘুম ভাঙাইতে পারতা নায়। হে ঘুমর বান ধরিয়া মুখ ভরি দিব। ইয়া আল্লাহ ভাইটা, তুমি ঠাইয়া ঠাইয়া ঘুমাও। এ ছোটফা, মুখ বন্ধ করো। অখন চিন্তা করুক্কা। কারে লইয়া চলরাম। আচ্ছা, দুলা কারে লইয়া চলরাম, আপনারা চিন্তা করুক্কা। দুলাভাই, আমি বুঝলাম না, আপনে তো রাগো কিতা লাগি? আপনে আমরারে বুঝাইয়া কউক্কা কিতা অইছে, কুনু সমস্যা নেই। সমস্যা অইলে তো আমরা সমাধান করার চেষ্টা করব। সমস্যা নাই, আমারে জেলে টানে। জেলে আপনে কুনু অপরাধ করছইন না, তাহলে মানে অপরাধ করছি তো। অসল মাল গছাইয়া দিছইন আমারে, ওটা আমার জীবনের সবচেয়ে বড় অপরাধ। বাল বাল কইলা, বাড়ি থাকি আন্দার কইলা, আমি আপদ অই গেছি তানুর কাছে, আমারে নিয়া দিলাইতা, আমি বলে আপদ। কিতা তুই কুনতা করছত নি? ভাই সাহেব। কুনতা করছত নি ভাই সাহেবর লগে? ভাই সাহেব। বুঝছি না। বিয়াদবি কুনতা করছত নি ভাই সাহেবর লগে? না তো কিচ্ছু করি না, ভাত রান্ধিয়া দি, ভাত টুন্ডুগুলি খাওয়া দি, হাত পাও টিপিয়া দি। তে আর কিতা করতা দুলাভাই, আমার ছোট ভাই তো জানটা কিতা কর? তে আর কিতা আপনে ভুলটা করছেন, আমারে বুঝাউক্কা চাইন। কিতা আমার বইনরে নিয়া আপনে ভুল করছেন, আমারে কথা উত্তর দেউক্কা। ভাই সাহেব, আপনার বইনরে যে আমি বিয়া করলাম অসল মাল, কিতার বিনিময়ে? টেকার বিনিময়ে। 5 লাখ টেকা, দিলা 2 লাখ টেকা, বাকি 3 লাখ টেকা। যৌতুকর টেকা কিতা ভাই সাহেব কিস্তিতে দেইন নি? ও আচ্ছা, আচ্ছা, অত সময় আমি বুঝছি। আপনেও টেকার লাগি চিল্লাচিল্লি কররা, নায় নি? তে করবা না নি তে? বিয়ার সময় যেবলা কথা আছিল তুমি 5 লাখ টেকা দিবায়, তে দিলায় না কেনে তে? দিছো না করিও তো আজকে ওটা কথা হুনা লাগের। ভাবি, আপনার কথা অবশ্য আমার ভালা লাগছে। তে কেনে আমারে বিয়ার আগে লোভ দেখাইলা, টোপ দিলা। অখন টোপ দিছইন, টেকা দিতা পাররা না, ঠিক আছে। আপনারার মানুষ আপনারা গছউক্কা, সুজা মাত। ইয়া আল্লাহ ভাইসাব, ও আপনে কিতা কইন? আপনে সবটা জানইন ভাইসাব, জানিও নে কিতার লাগি কউক্কা চাইন আমার দুর্বল জাগাত আঘাত কররা। ইয়া আল্লাহ, ভাইটা, তুমি তানরে খামোখা নানি ডুটিও না, তাইন আমারে কুনু আঘাত করতো না। ইয়া আল্লাহ গো বইন, তুই অকল মাতো ধরিস না গো বইন, তুই হকলতা হুনস না, বুঝস না, খানা খানা কেনে মাতো ধরস? খাইতাম, এখন তো খাইতাম না, আগে তো বেডাল বিটছি। ইয়া, মাউদকদারে হরাবে আমার কান্দাত তনে হরাবে। দেখছইন নি ভাবি, ভাইসাবে তান আপন বইন একটা মিনিট সহ্য করতা পারছইন না। আর আমি কিলা সংসার করতাম, আমি কিলা সারাটা লাইফ কাটাইতাম? ভাইসাব, আপনে তো জানিও নি ছোট আফারে বিয়া করছইন, কিতা করবা? অখন তো তাইন আপনার অর্ধাঙ্গিনী, আপনে মানিয়া নেওয়া লাগবো। আর আপনারা যে চুক্তি করছিলা, ইটা জমা করছেন না? দুলাভাই, তুমি যে মামরুতি, খালি টেকা চিনো। তোমার কি সব গাইল দিতে? নাসিমা? গাইল দিতে। তুই গাইল দে। ইয়াল্লা, গাইল দিছে না। গাইল দিছে না, গাইল দিছে না, গোপন গাইল দিছে না। আমার জামাইরে তাই গাইল দিছে না। না বে, না, না। এই, মুখে কইস না বে, আত দি ইশারা দি। গাইল দিছে না। আটা কলি গো, মানে গাইল দিছে নি তাই। গাইল দিছে না। তো তুমি না মানে অমনে অমনে ইটা কইলে, ইটা আল্লাহ দিয়া কইলা, ওই গাইল দিছে। দেখো ভাইসাব, জানতা কিতা কয়? ভাইসাব, আপনে তো জানিয়া হুনিয়া বুঝিয়াও শুনিস। এখন জানতা কিতা কয় কইলেও শুনবো না। হয়। ওর কাছে মাথা নমুনা আনতা। তোমার জানি কিতা কয়? এ, চুপ! তুই টাকা মুখ বন্ধ কর, তুই চুপ, যা, অনু বাও, অনু বাও। সকলটা তাহলে আর তারা সামতা দি না, না বুঝিয়া। তারা বুঝো, এরা নিলে আমি কইছি চুপ, চুপ, অনু সুজা অইয়া উবাও, কুনু মাত মাতিও না, অনু উবাও আমি রাইছি যাই। সবে মুখ বন্ধ। ও ভাইসাব, আপনার মাত তো বুঝছি, কিন্তু আমার টেকা কোনটা কইতে? ভাইসাব, আপনে তো জানোইন আমার এখান পিকআপ আছলো, আমি পিকআপ চালাইতাম। ভালাউ টেকা পয়সা অইছে পুঁজি করছি। যুদি আমার গাড়ি খানটা রানিংও থাকতো অইছে, তে আপনার ই 3 লাখ টেকা দেওয়া আমার লাগি কুনু বিষয় আছলো না। অন্তত আমি মাসো 30,000, 30,000 করি আপনার ই 3 লাখ টেকা দিলেই। আমার গাড়ি খানটায় অ্যাক্সিডেন্ট অইয়া ভাইসাব, আমি তো এমন এক উল্টা অইছি, নিজর সংসারও ঠিক মতো চালাইতাম পারি না। নুন আনতে পান্তা ফুরায়। এখন কউক্কা চাইন, আপনার 3 লাখ টেকা আমি কিলাখান দিতাম? ভাইসাব, আপনে যেটা এটা মাতরা, আপনার সুবিধা অসুবিধা, ইটার কথা হুনি আমি কিতা করতাম? হি? আমি যে অসুবিধাত আছি, আমি আপনারে কই নি, অসুবিধাত আছি। কেনে কোন অসুবিধাত আছো? কইলাও ভাই, আপনে কিতা অসুবিধার মধ্যে আছো? তুই জানোস না নি? তোরে কিতা করি আনলাম? পুলিশ! দুলাভাই, বিপদ আপদ তো বুঝতে অইবো। আর মানষর সময় তো সবসময় একরকম যায় না। আগে এক সময় তো আমার সময় ভালা আছলো, কইতেন, কইলে তো আপনারে 5 লাখ টেকা দিবা। 2 লাখ টেকা দিছইন, বাকি 3 লাখ টেকা দিতে পাররা না। আর তাইন তো না করছইন না। এখন অবস্থা খারাপ করিয়া কইছইন একটু লেট অইবো। আমরারে একটু সময় দেউক্কা, আমরা তো ওই দেখো যে মাত মাতরে খালি তোমার জান বিপদ, তোমার জান বিপদ। তোমার জানরে তো পুলিশে দৌড়ার না, দৌড়ার তো আমারে পুলিশে। ভাইসাব, পুলিশে দৌড়াই, আল্লাহ জানে। ভাইসাব, দৌড়াই তো না, আপনার বইনের কারণে কিতা লাগি দৌড়ার, সকা দৌড়ার। এই টাকার লগে পুলিশ। মনো, আমার ঘরে ভুলে আইবে না কইলাম। ঘরে যে ভুলে আইবে না, আমার মাথা ঠিক নাই। ভাই, দুলাভাই, ওই যে আপনে একটা মাত মাতুন ভাইসাব। আপনে যদি কোটি কোটি টাকা রুজি করতা, আমার কিতা দিলাম নি? আপনার কাছে। দুলাভাই, আপনে বইয়া যান। চা খাইয়া যাও, দুলাভাই, ভাই। আমি যাইবো, আমার কে? এই! তুই কই যাইতে বে? এই, আমার জামাই, একলা পুলিশে তুলিয়া নিবো কি? আমার জামাই রে জানি, একলা পুলিশে তুলিয়া নিবো কি আমি? ইয়া আল্লাহ, পুলিশে নিবো না বে। ইয়া, আমার মানুষটা কথা হুন। মানুষটা কথা হুন। মানুষটা কিতা কথা হুন? সব দোষ তো তোমার। ও তো লাম্বা মারাত গেছলায় কিতা লাগি? কোন কারণে তো লাম্বা মারাত গেছলায়? সামর্থ্য যেবলা নাই, হেনে বেটারে তুমি কথা দিছলায়। বেটা যেটা মাতে, দুলাভাই যেটা মাতে, এটা তো অন্যায় কুনু মাত মাতরা না। আমি পারতাম না, ও তো লাম্বা মারাত আমার কুনু দরকার আছলো না। তো বইন ওগুলো তো সমস্যা কেন জানো না? জানিও না দিছলায় না? বাপ রে বাপ, 5 লাখ, 1 লাখ, 2 লাখ টেকা না। ও যে চিল্লাইয়া আস্তা বাড়ি মাথাত লই যায়। তুমি জানো না? তুমি জানো না আমি কোন পরিস্থিতির মাঝে? গাড়ি খানটা গ্যারেজো খালা, একবারে গুড়া গুড়া। তুরা যদি না লকর টকর থাকতো, ওখান বেচিয়া দিলাইলাম আমি। কিন্তু আমরা বুঝরাম, এখন কর্তাটা কিতা হখান চিন্তা করো। বিচারা অত বড় স্বার্থবাদী মানুষ, মাই গো মাই, মাই গো মাই। ছোট করে একবার লগে লইয়া আইছইন। টেকা না দিলে ছোট করে নু থইয়া তাইন যাইতা গি। বুঝরায় নি তাইন কি জাতর মানুষ? ওখন করতামটা কি? করতামটা কিতা? আমার তো মাথায় কাম করে না। আমার মাথায় কাম করে না। কেউর গেছে ঋণ ধারও পাইতাম না। কেউ যদি ঋণ দা দিলে। 1 টেকা 2 টেকা নি তোমার ঋণ মাইনষে দিলাইতো, 3 লাখ টেকা। মাইনষর কাছে টেকা পাইয়া যা, তোমার 3 লাখ টেকা ঋণ দিলাইতো। মাইনষেও খাইতো পারের না এখন। মানুষ কিলা যায়গি ঠাস করি হউর বাড়ি গিয়া সাহায্য খুঁজি। আমরাও বিবেক বিবেচনা ইনছা মুনাসিব খাটাইতে গিয়া হউর বাড়ি যাইতাম পারি না। কিতার লাগি যে অত বিবেক আল্লায় দিছলা আমরা। কিতা অইছে? ইনে ইনে মাতরায় কেনে এখন? এখন আমার বাড়ি আইছো কিতার লাগি? আল্লাহ, আমি তোমারে কইলাম এই তোমার বাপর বাড়ি। তো তুমি তো লাগের খুচা দিয়া মাতরায় যে হউর বাড়ি খুঁজতে পাররায় না তুমি। তুমি যে কোনো বিষয় মাততে মানে নেগেটিভ পাইতে। কিতার লাগি? ভালা মাইনষর লগে কইলাম যাবি। ভালা মাইনষর লগে কইলাম যাবি, আমার পাগল করিস না কিন্তু। ওই লইলাম। বাড়ি চলে। বাড়ি চলে। খাইছো, কিলা লাগছে? কিলা লাগছে? বাড়ি কিলা লাগছে? বাড়ি কিলা লাগছে? বাড়ি কিলা লাগছে? বাড়ি কিলা লাগছে? কিলা লাগছে বাড়ি? এই, অখন কিতা তোরে মারিয়া জেলো যিতাম নি আমি? কে কইতো? আমারে লইয়া দিল রে ভাই। ইয়া আল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আমার তো সরকার তুই ঘটাইলি রে, পুলিশে ঘটাইন লাগতো নায়, জেলর চিন্তা আমার করা লাগতো নায়। তুই তো আমার বিপদ অই গেছিস কখন। আমি তো আপদ অই গেছি, আর কত লাখান প্রমাণ দিতায়? আপদ অইছে না তোমার? তুমি হলে ভালা লাগে রে। আপদ অইছে নি, এটা বলা। রাগ উঠছে মারছে, কান্দিস না। কান্দিস না, রাগ উঠছে মারছি। রাগ উঠছে মারছি, কান্দিস না। জামাইয়ে মারলে আসুন। আস। বেহায়া করো, বেহায়া। কত বড় বেহায়া। এই, তোর ভাইরে যে কইছি নানি, টেকার কথা যে কইছি, টেকা যদি না দে নানি, তে আমি তোরে আমার আর বাড়িত নিতাম পারতাম নায়। আমি ঋণও মারতাম পারতাম নায়, জেলো যাইমু, আর তুই আমার আর বাড়ি দিতে নায়। ইতা বুঝছত নি, বুঝছত নি কান? লিং, কানের লিং তো তুমি আমারে বানাইয়া দিতো, অনু উপলে আটে, তিলে আর কিতার দরকার? ইটান কেনে বেটিয়া তুমি কেনে তোমার লিং মারতায়, আমি কিচ্ছু বুঝলাম না। আমি তোর কানর রিঙ্গর কথা কইছি নি রে বউ? কেনে আমারে পাগল বানাইয়া ছাড়বে? আমি তোর কানর রিঙ্গর কথা কইছি না। আরে তো রিঙ্গর কথা, তো আবার খুলিয়া নুকি দিলে। এই, রিঙ্গর কথা কইছি, আমার যে ইমনে যে টেকা পাইতো আমার গেছে, ওগুর কথা মাতরাম আমি। এই আপদ, তুই যে আমার আপদ আমার গুইতে গো। এই, তুই যে আমার লগ ধরছত, আমার যে লগ ধরছত, আমার যে পুলিশে ধরিয়া নেয়, তুই থাকবি কেনে? এর লাগি তো তোমার লগে? আমি তো জেলো থাকবো। আমার জেলো নৌকি তোমার। এটা তোর বাপর বাড়ি নি? জেল তোর বাপর বাড়ি নি? আমি নু তোমারে টালা টাকা। অপরাধ তো তুই করছত না, আমি অপরাধ করছি বে, আমারে নিবো বে। ও তো কইলাম, তোমারে নিবো তখন তো জামাই বউ দুইজন তো। তা জামাই বউ জেলে মানবো নি? জামাই বউ জেলে মানবো নি? কেনে মানতো না? ইয়া আল্লাহ, ও পাগল অইয়া মারবে, বুঝছো তুই? আমি নানি দরকার অইলে পুলিশের পাও ধরমু, ধরিয়া কইমু আমারে জেলো নিতো, আমার জামাই লোক। এই, এক কাজ কর, পুলিশের পাও না ধরিয়া, তোর ভাইর পাও ধর। তোর ভাইয়ে যেন টেকা দিলে নানি, আপদ আমরা মুক্ত অই যিবো, ঝামেলা শেষ, জামাই বউ বাড়িত থাকমু, শেষ। তুইও তোর বাপর বাড়ি থাকতে নায়, আমিও লাডা লাখান বাইরা চাকর দিতাম নায়, বুঝছত নি? পারবে নি কাম করতে? কে তোমার কোলে লাটার লাখান লাগিল উঠে? তোর বাপ। আব্বা তো মরি গেতো। তাইন মরছইন না বে, আমারে মারিয়া গেছইন। তোমার তোরে গছাইয়া, নছাইরে গছাইয়া। আমি নছাই, তোমার ওই নছাই, ওই। তোর ঠেং না নি, নলা, নলা ভাঙ্গিলি বুঝো, আর একটা পাও দিবে, আর কোনো ধরে, কি করে ধরে মারিলাম। খতম অই যিবে। ও তোর বাপ যেন খবর কইছইন, কোনো তোর এনে গাড়ি লইব। আর যদি কান্দা বাদে আইবে আর পিছে পিছে আইবে। আমি থাকমু কিলা কেনে, একবার চিন্তা করলো না। আমি তো ভালো আছি, আমি থাকমু কেমনে? আমার লাগি খাওয়াইয়া দিব, চিন্তা করলো না। কিতা বা, তোমার সাধ মিটছে নি? সাধ মিটছে নি তোমার? তখন ওটা কিতা বুঝলাম না। আর দামান বেটা মারাইও না, দামান বেটা মারাইও না। তুমি না এবার কিতা কইতাম অখন, বারবার। কিতা মাল গুছাইছো আমারে? কি করে গুছাইছো? কিতা মাল? না ছাগল, না ছাগল, না আদুম, না বুদুম, কিচ্ছু তো না। ও বাবা, তুমি গরম অই গেলা কিতা লাগি? তোমারে তো, তুমি তো জানিও নি বিয়া করলায় ভাই, গো অসল মাল। কানে হুনে না, মুখো একটু সমস্যা, টেকার লোভেউ তো বিয়া করলায়। টেকার লোভে বিয়া করছি, টেকা পাইছি কত? 5 লাখর মাঝে 2 লাখ টেকা দিছে, 3 লাখ টেকা তোমার কোন বাপে দিতো? হায় রে হায়। ইগুন দেয় না কিতা লাগি? কোন কারণে দেয় না? দেন না তো, আস্তে আস্তে দিব। আস্তে আস্তে দিব। যৌতুকর টেকা কিস্তিতে অয়নি, আর আস্তে আস্তে অয়নি? আর তোমারে ফোন দিলে ফোন ধরো না কেনে? ও বাবা রে, বিয়া শাদি শেষ, আমারে তুমি ফোন দিলে, আমি তোমার ফোন কেনে ধরতাম? তোমার তো যদি কুনু যায় ঝামেলা থাকে, তো ইটা তুমি তাইন সমাধান করতায় বেটা। ওই, ওই, তোমার দায়িত্ব তো শেষ। ওই। বিয়া করে লাইছো, তোমার বিজনেস তুমি পাইলিছো, ঠিক আছে না নি? আমিও এক কাম করছি, আমিও নছাইরে গছাই দিয়া আইছি। কই গছাই দিয়া আইছো? ও তো তাইর বাপর বাড়ি। ওই নু বেটি, বাপর বাড়ি দিয়া আইছো। এই, তুই তো বেহায়া একটা লাগে। কোন কারণে বেহায়া? হালপড়া কুত্তা নি তুই? কুত্তা? কই কুত্তা? ও তো আমার সামনে। তুই কুত্তা? তা কুত্তা না কুত্তি? হালপড়া কুত্তি। হালপড়া কুত্তি তুই। কিতা তোর খাল চামড়া নাই নি? কিতা লাগি, কিতা লাগি করে করে আইলে? আমার এই বিপদর মাঝে কেনে আইলে? কিতা লাগি, কোন কারণে? তুই কই দিতাম? তোর বাপর বাড়ি যাস তুই? বাপর বাড়ি দিয়া আইলাম না নি? আমি তো তোমার ঠেলা থাকতে পারি না। ও হেতার বল, আমি তো সারা জীবন রাখি যাইতাম না। আমার লগে থাকতে অইলে টেকা লাগবো না নি? আমি যদি ঋণ না মারি, ঘরো আমি থাকতাম পারমু? সংসারে সুখ অইবো? এবার বুঝতাম পারছি। আমি আওয়া বাদে তোর হতায় আমার লগে করে দিয়া গছাইলিছি তোর, তাই নি? কে? তোর বাপে। আব্বা তো মলিগে টুনার। ও আল্লাহ মাবুদ। যেনর মাল, অনো আবার গছাইয়া দিতাম। আমার কপটি পাখি দেই, আমার কপটি পাখি দেই। বাপ রে বাপ, বড় দেখা যায় নি চিন্তা, তুমি অনো বই রইছো গাছর তলে। তোমার দেখি কুনু চিন্তা নাই। আমার চিন্তা নাই, আমার চিন্তা নাই, আমার ফুর্তি লাগছে। এর লাগি মনে হয় নিরিবিলি পরিবেশ অইছে, বুঝছো? আমার মনে কর খালি নাচতাম আমার। তোমার লগে কিন্তু আমি ইয়ার্কি মাতরাম না। তোমার বইনর জামাইয়ে যেন হুমকি দিয়া গেলা, টেকা 3 লাখ না দিলে তোমার বইনরে ঘরো রাখতা না। তোমার বইনর জামাই গুছা করি বারইয়া গেছে, পিছে পিছে ছোট আফা বারইয়া গেছে। এখন তারা বাড়িত গেলা নি না ছোট আফারে রাস্তাত ফালাইয়া গেলা গি, ইখান তুমি খোঁজ খবর লইছো একবার? অনো যে বই রইছো নি চিন্তা, বইনর খবর তো অন্তত লও। কিতা খোঁজ খবর লইতাম হোসেন? বেচারার লগে মাতা যায় না। এক কথা মাতবার আগেউ কয় টেকা। তে খুঁজবা না নি? তাইন টেকা পাইন তো তাইন টেকা খুঁজবা। সামর্থ্য যেবলা নাই, হেতুকু লাম্বা লাম্বা মাতছিলা কিতা লাগি? লাম্বা মাতি এখন কেনে বেড়াত পড়ছো? পড়ো। অ্যাকশন। অইছে, অইছে, তুমি আর গরম দেখিও না। আর কানর কান্দার মাঝে ই গেন গেন করিয়া নানি মাথা কান্তা গরম করি। মাথায় কাম করে না, এমনে কিতা করতাম চিন্তা করি পাই। ও, চিন্তা খালি তোমার একলা অর, আমার আর কুনু চিন্তা অর না। আমি তো ই সংসারর কেউ নায়। অখন খালি চিন্তা করলে অইবো নি? সমাধানর রাস্তা তো তুকাইতে অইবো। সমাধান কিলা করতে অখান তো চিন্তা করতে অইবো। ও সমাধানটা কিতা, ওগু তো আমি তুকাইয়া পারাম। পাইলে কিতা আর তোমার লগে ইখানো বইয়া মাতলাম নি? কুন বালা আমি গিয়া বইনর বাড়ি গিয়া সমাধান করিয়া আইলাম। হেরে হুনো, তোমার ই যে বইন, তান ঘর থাকি আনিয়া যে আরোখানো বিয়া দিতা, আরো টেকা 10 লাখ টেকা দিয়া অইলেও নানি তোমার বইনরে আর কেউ নিতা না। যে রূপবতী, যে গুণবতী, 100 খান সমস্যা তোমার বইনর মাঝে। ইখান তো এখন বুঝলাম। হুনো, আমরার যে ভিটা বাড়ি আছে, অখান বেচিলাও। বেচিয়া যত টেকা অয়, তানর 3 লাখ টেকা তানরে দিলাও। কিচ্ছু তো করার নাই, বইনরে তো তুমি জামাইর বাড়িত রাখতে অইবা। ওই মাত মাতলাই তুমি। ভিটা বেচিলিতাম। ভিটা বেচিয়া গিয়া আমি থাকতাম কুনানো? কলোনিত। আর কলোনিত থাকি আমার বইন হুরু করে আমি বিয়া দিতাম পারমু নাসিমারে? জীবনে বিয়া শাদি দিতাম পারতাম না। ও আল্লাহ, অখন করতায়টা কিতা তে? ই যে বেচারা টেকা না আনলে তোমার বইনরে ছাড়ি দিবো। অখন ছাড়ি দিলে বাদে বইনরে ঘরো আনিয়া পূজা দিতায় নি? ই যে বইন আর অখনো যে বিয়া দিতায়, ইও অইতো না তোমার। তোমার বইন যে রূপবতী, গুণবতী, কত জাত সমস্যা তোমার বইনর মাঝে। বেটায় তো 5 লাখ টেকা কমও করছে। আর অখনো বিয়া দেওয়া দিলে দেখো, আরো কত টেকা দাবি করি বইতাম। আচ্ছা দেখি, দেখি কিতা করা যায়, চিন্তা ভাবনা করিয়া দেখি। হায় রে, তুমি আসলে খুব অলস মানুষ। ও দেখি হইয়া বই থাকায়। ইগু অইলে ইমার্জেন্সি এক সমস্যা, ইগু তো তুমি সমাধান করতেই পার। হুনো, আমি যেখান কইছি ওখানো করতেই পার। আমি যা কইছি তা চিন্তা ভাবনা করিয়াও আমি কইছি। ইখান ছাড়া আর কুনু পথ নাই যে তুমি অন্য পথে তুমি ই সমস্যার সমাধান করি লিতায়। এখন হুনো, উঠিয়াও, খালি গাছর তলে বইয়া এমনি চিন্তা করলে লাভ অইতো না। ঘরো দুয়ারো আর গিয়া খোঁজ খবর লও, বইনরে বাড়িত নিছো নি না রাস্তাত ফালাইয়া গেছো নি? রাস্তাত ফালাইয়া গেলে মাইনষে হাসাহাসি করবা, শরম, ইজ্জত রইবো নি গাঁও? এখন হুট করি জাগার কাস্টমার পাইতাম কই, আমি তো চিন্তা করতাম। আল্লাহ, কাস্টমার তুকাও না, তুকাইলে তো এমনেও মিলবো। মাইনষে পাগল না নি, তা জাগা ভিটা উটা লইবার লাগি। আও, ঘরো দুয়ারো আও। বই থাকলে বইনর খোঁজ খবর লও, বইনর। কিতা মোবাইল ইটা আচ্ছা দিন কি? শায়লা জামাইরে ফোন দিছিল। দুলাভাই রে। ওই, ওই। খাইয়ার কুনু কাম নাই, আমি দুলাভাইরে ফোন দিতাম। ফোন যদি দেই, আমারে কুদাইয়া আস্তা বুতুত ছাড়ি দিবা। এমন তো গাইল্লা না আমারে। তোরে নু যে মায়া করইন রে বেটা। ও মায়া করইন, দেখছো, মায়া করইন। বিয়া। সারা জীবনর বিয়া করইন। সবাই যাও। সবাই কেমন হবি যাও। ভাই, সব কিতা পাইছো? আমি যাইতে না যাইতে লইলে লইছি তোমারে। হ্যাঁ? আমি কেন লগে লগে গেছিলাম, এখন ফোন তুই কেন মাইটুক কিনা, তুলে আবার নিয়ে দে। দুলাভাই, কিতা অইছে? কিতা অইছে? তুমি না লাগে গো, মানে আসমান থাকি পড়ছো তুমি তাই। আমি যাইতে না যাইতে আবার করে দিয়ে আমার আমি বলি। আসমান থেকে কে পড়ছে? তো ইয়াল্লা, বইন গো, চুপ, তুই কুনতা মাতিস না গো বইন। ভাইসাব, আপনে জানইন আমার বইন আপনারে ছাড়া থাকে। আপনে যতদিন আমরার বাড়িত বেড়ানিত আইছইন, ও আপনে যত সময় আমরার বাড়িত আছলা, আমার বইন অত সময়, আপনে গেছইন আপনার পরে আমার বইন গেছে। আপনে মনে করছইন, মনে কয় আমরা আমরার বইনরে লেলাইয়া নিছি। জি না ভাইসাব। বইনরে আমরা দৌড়িয়া আটকাইতাম পারছি। দুলাভাই, একটু বুঝার চেষ্টা করউক্কা। আপনে যেখান লগে রাগারাগি কররা নানি, আমরা খুব চেষ্টা কররাম। আপনে আমরারে এক জরার সময় দেউক্কা, আমরা চেষ্টা কররাম তো, নানি গো, মাতো না কেনে? আমরা তো চেষ্টা কররাম, আমরা তো না করছি না। জেলো গেলে। দুলাভাই, আমরা তো না করছি না আপনারে টেকা দিতাম না। তাইন যেগুলা কথা দিছইন, টেকা আপনে পাইবা। ওই একটু সময় লাগবো দুলাভাই, একটু বুঝার চেষ্টা করো। ভাবি, একটু মলে গাইলে যান। এই চুপ, ছোট মা বেশি মাতরা তুমি, মুখটা বন্ধ করো না। গাইল দিয়া যদি টেকা দিলি, তা এরপরে তো কোনো সমস্যা আছে না। দেউক্কা ভাইসাব, সময় আর আমি কতদিন দিতাম? আপনারা যদি 2 দিনর ভিতরে টেকা দেইন, আমি অনো থাকমু, টেকা লইয়া যাইমু, কোনো সমস্যা নাই। 2 দিন পার অই যাইতে সমস্যা আছে। ই কিতা কইন ভাইসাব? 2 দিনর ভিতরে আমরা টেকা দিমু, কিলা কইন? আর একটু কয়েকটা দিন সময় দেউক্কা ভাইসাব আমরারে। 2 দিনর ভিতরে টেকা দেওয়া তো খুব লাখান। দুলাভাই, 1 টেকা 2 টেকা নি যে 2 দিনর ভিতরে দিলাইতাম আমরা। 3টা লাখ টেকা আমরা কিলা 2 দিনর ভিতরে দিলাইতাম? এক কাজ করউক্কা, আমারে কউক্কা, সবর করি দিতাম, বস শেষ। একবারে সবর করিয়া বইতাম। তুমরা তিনো জনে কিতা মাতো হে? আমি তো কিচ্ছু বুঝলাম না। আমারে একটু হুনাইয়া মাতো, একটু কিচ্ছু বুঝছত নি? তোমার বুঝার দরকার নাই। এক ছেটা দিমু ধরি। আমি হুনতাম না নি, আমার জামাইর লগে তারা কিতা মাতে। হুনতায় তো তুমি, হুনতায় না কেনে? তোমার ইচ্ছা কি? আমার ঘর করতায় নি তুমি? বুঝছি না, কিতা কইতো? কইছি আমার ঘর করতায় নি? মরতাম নি, আমি কেনে মরতাম? ইয়া, মা। ভাইসাব, আমি যদি মরি যাই, ছোট আফা, তুমি ভুল বুঝরায়, ছোট আফা মুখ বন্ধ করো। ইখান কইছো না দুলাভাই, দুলাভাই, আচ্ছা, তোমার বাদে বুঝাইমু। ভাইসাব, কিলা সংসার করা দেখছো নি? টেকা কুনতা যদি পাইতাম, তে অন্তত কে বুঝলাম অনে যে না, একটা ময়দার বস্তারে বইরাম। ভাইসাব, একটা জিনিস আপনে চিন্তা করি দেখউক্কা, ঘর সংসার জুড়ে জাতি অয় না, মনর মিল থাকতো। আর আপনার মনর কথা তো আপনে প্রকাশ করি দিছইন আমরার গেছে। আপনে কইছইন 2 দিনর সময় দিবা, আপনে 2 দিন থাকউক্কা ভাইসাব, দেখি আমি একটা নি ব্যবস্থা করতাম পারি। ঠিক আছে। যদি টেকা দিতাম পারি ভাইসাব, তে তো আপনে আমার বইনরে নিবা, আর যদি দিতাম পারি না, তে তো আপনার যেটা সিদ্ধান্ত। কয়দিন কইলা? আপনেউ কইলা ভাইসাব 2 দিন। ঠিক আছে, থাকমু। 2 দিন না 3 দিনও থাকলাম বালা। ব্যবস্থা করউক্কা আপনারা। ঠিক আছে ভাইসাব। বড় জোরে 2 থাকি 3 দিন আমি সময় দিলাম। ভাবি, আপনে সাক্ষী, আপনে তো হুনছইন। জি। জুয়ে তো কইলি না। এরপরে তা ছাড়া এরপরে গুল্লাই ফেলাই দেন। আমার কোন জানো কুলু বা করতা, আমার ভুল বা করতা। নাই, মা। বুঝছো না আমার গো, আমি দেখি কিচ্ছু বুঝলাম না, হে? আমার জামাই লাভ করলে ও বাড়িতে যাই। কেনে এই বাড়িতে যাই? এলে উল্লাই নি। 2 তো না 3 দিন। তোমারে যে আমি কিতা কইতাম, 2 থাকি 3 দিন। ও যে তুমি কইলা 2 থাকি 3 দিনর ভিতরে তুমি 3 লাখ টেকা দিবা, তুমি কই থাকি দিলাইবা? আগেও একবার অলা বেশি বেশি মাতিয়া, লাম্বা মাতিয়া ফাঁসছো, এখন আবার ফাঁসছো। কই থাকি দিলাইবা তুমি 3 লাখ টেকা? ঠিক? তোমার যেটা মন চায় তুমি ওটা করো, আমি কুনতা জানি না। কইছি যখন দেখি, একটা ব্যবস্থা তো করা লাগে। ছি, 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 ছি। আমি মানুষ দেখছি, ইলা স্বার্থপর মানুষ আমি জীবনেও দেখছি না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালি চাচা, তুমি তো আস্তা একটা কুফা ঘটক। কুফা ঘটক? ইয়া। এই, কারবারি করে কারবারি বাড়িয়ে একবারে লাল করলি। আমি কিতা আমারে মাতায় কেনে বা? আমি কুফাগিরি কিতা করলাম, হকা লাগে কও। ও বা, আস্তে মাতো। যত জাগাত বিয়া লাগাইছো, হকল জাগাত বেড়া লাগাই তুই রাখছো। বেড়া লাগাইয়া তো রাখছি। ও মাই, মাই গো, এই, কুনানো বেড়া লাগাইছো? দুই তিনটা জাগার নাম আমারে কও। কেনে বা, ছোট মিয়ার বইন যে শায়লারে বিয়া দিছো, বেটায় দেখি বউ লইয়া আইছে। ও বাবা, ইনো আমার দোষ কিতা? তাইন বিয়ার আগে কইছইন টেকা দিতা, টেকা দিতে পারছে না, এর লাগি বউ লইয়া নাই, তাইন আমার ইনো কুনু দোষ নি? তুমার দোষ নায় তে কার দোষ, হে? যৌতুক দেওয়া নেওয়া দুইটা সমান অপরাধ। ও বেটা, যৌতুক দিব না নি তে? ইগু অইলো তো এক ধরনর প্রতিবন্ধী, কানে হুনে না, বেশি মাতে। ইগু তে কিতা করতো? ইগু তো যৌতুক দিয়াও রে বাবা, বিকানি লাগবো, আচ্ছা, কারবার কারবার তুই লাগি কর। ইগু লাগের গরু, ইগুরে বিকানি লাগবো। ওনে বাড়িয়ে দিব তো, যা। এরে মিয়া, আমার কি হইলো? তো তুই লাগি যা গটকালি মোরে বাদ দিয়া। কারবারি করো, কারবারি বুঝে না, যেখানো কানো এ মাতে। কিতা রে, তুমি কোন সময় আইলা? তো আইছি, কত সময় অই গেছে আইছি। এই মাথা তাপছে না, মাথা বেদনা করে নি? না, মাথা বেদনা। তারারে খাবাইছি বইছো? ও, তারারে তো খাওয়াইলিছি। এখন আমি তোমার অপেক্ষা করলাম। কেনে আমার অপেক্ষা? আমি বালা আইলাম না। তের লাগি তুমি উপাস থাকতায়। কিতার লাগি ইতা করো? তুমি তোমার খাইলিতায়। ইয়া আল্লাহ, অইছে। এখন ইতা মাত বাদ দেও। কিতা করলা? কুনু ব্যবস্থা অইছে নি? ও, এক ব্যবস্থা অইছে। আলহামদুলিল্লাহ। কিলা কিতা করলা গো? চিন্তা করছি, গরু ওটা আর ছাগল ওগুন বেচিলি। এক গরু আর দুই ছাগল বেচি তুমি পাইবা কত টেকা? না অইলে পাইবা মাত্র 1 লাখ টেকা। বাকি 2 লাখ তুমি কই থাকি ম্যানেজ করবা? কই থাকি ম্যানেজ করবা? গরু ছাগল কথা কিতা মাতে? হ্যাঁ? এই এখন পারবি। উবা অইছে। মাত শেষ করতে তো। মাত শেষ করার আগে সকলটা জাপটাইয়া লইলাম। আচ্ছা, কও। কিস্তি উস্তি তো আর একবারও তুলিলাম, গাড়ির লাগি কিস্তি তুললাম না। ও। এই কিস্তি কুনু এখনো ঋণ পরিশোধ করতাম পারছি না, এটা কিস্তিও আর তুলা যাইতো না। এখন বিকল্প আর একটা সুযোগ পাইছি। কিতা গো? তবে তুমি বাধা দিতে পারতায় না। ইয়া আল্লাহ, আমি কেনে বাধা দিতাম? আমি তো আমারও বালা। তুমি যদি বাধা দেও না, তে মনে হয় আমরা এই বিপদ তনে উদ্ধার অইছে। আর গরু ছাগল ইগুন আর বেচা লাগতো না। বুঝছো? আমার মাত কথা অলরেডি তারার লগে ফাইনাল অই গেছে। কিডনি একটা বেচি, কিডনি একটা বেচিলিলে তারা আমারে 3 লাখ টেকা দিব। ও 3 লাখ টেকা দিলে আমি শায়লা যাবো। ইতা তুমি কিতা মাতরায়? তুমি কিতা পাগল অই গেছো নি? তোমার মাথা তো নষ্ট অই গেছে নি? তুমি তোমার বইনর সুখর লাগি তুমি তোমার লাইফ নষ্ট করি লিতা। তুমি খালি তোমার বইনর সুখটা দেখলা। আমার কথা একবার চিন্তা করলা নি? তুমি যদি কিডনি বেচো, আমার কিতা অইবো? খালি তো আমার চিন্তা করতায় কেনে? তোমার যে ভবিষ্যৎ বাইচ্চা দুনিয়াত, হগুর কথা তো তুমি চিন্তা করতা আছলা। একটা বার তুমি কথা চিন্তা করলা। এছাড়া আমি কিতা করতাম তে? আমার কিতা করার আছে? অত কষ্ট করি বইনরে বিয়া দিলাম, অত কষ্ট করি বইনরে বিয়া দিয়া, অখন যদি যৌতুকর টেকার লাগি বইনরে বইনর জামাইয়ে ফালাইয়া যায়, আমি এলাকাত মুখ দেখাইতাম পারমু নি? ই জীবন আর রাইখা কিতা করতাম আমি? ইতা জীবন রাখা তো দরকার মনে করি না। খালি তো বইনর চিন্তা করলা, বইন তো এগু না, বইন তো আরেগু আছে। বইনর কথা বাদ দিলাম, আমার দুষটা কিতা তুমি আমারে বুঝাইয়া কও। তুমি যদি কিডনি বেচিলাও, তোমার যদি কিচ্ছু, আমি কিতা করমু? আমার তো বাঁচা মরা সমান অই যাইবো, আমার বাইচ্চার কিতা অইবো? তোমার কুনু দোষ না, সব দোষ আমার। তুমি যে কইরা খালি বইনর চিন্তা কররা, বইনর চিন্তাটা করি কেনে? একবার তো চিন্তা করি দেখো, আমরার মা বাপ নাই, তিনোটা বইন আমার কাছে মানুষ অইছে। আমার বইনটা একরকম প্রতিবন্ধী, সকলরে সকলটা বুঝাইয়া কইতে পারে না। এমনকি তাই যারে লইয়া সংসার করে, জামাইটারেও তাই সুখ দুঃখ বুঝাইয়া কইতে পারে না। পাগলর মতন বালা পায় জামাইটারে। একটা সেকেন্ড আমরা এখানো ধরি আটকাইতাম পারি না। জামাইর বাড়ি যাই, যদি আমার বইনটার হুশ জ্ঞান থাকতো, বুঝ থাকতো, তে ইলা চিন্তা করা লাগে নি? আমার বইনরে লইয়া তো চিন্তা করি অখানর লাগে, আমার বইনটা সহজ সরল, আকল জ্ঞান নাই, মা বাপ নাই, কার গেছে যাইবো? বারবার এর আঘাত পাইলেও আমার দুয়ারো আইবো। ওটার লাগি তুমি তোমার জীবন নষ্ট করিলিতায়। তোমার ধারণা ভুল, তুমি না থাকলে আমরা কেউ সুখী থাকতাম না, কেউ না। তোমারে আমি কেন কিলা বুঝাইতাম? ভাইসাব, টেকার একটা ব্যবস্থা করিছি ভাইসাব। আইজকু রাইতখান ভাইসাব কষ্ট করি থাকি যাউক্কা। টেকার ব্যবস্থা করি আইছি, কালকে টেকা লইয়া যাইতাম পারবো ভাইসাব। ভাইসাব, ভাইসাব, আমি সবটা হুনছি ভাইসাব। বিশ্বাস করউক্কা ভাইসাব, আমি অত খারাপ মানুষ না ভাইসাব, যে আপনে কিডনি বেচিয়া দিবা, আর আপনার কিডনি বেচা টেকা আমি আপনার বাড়ি থাকি লইয়া যাইমু। ইয়াল্লা, ভাইসাব, দয়া করি আপনে টেকাগুনতা নিবা, এছাড়া আমার আর কুনু উপায় নাই ভাইসাব। ভাইসাব, বিশ্বাস করউক্কা, আমিও নিরুপায় অইয়া ভাইসাব আপনারার ইখানো আইছি। আপনারা যে কইরা আপনার বইন আমারে ভালা পায় স্বামী হিসাবে, ইটা আমি বুঝতাম পারি। আমার বউ আমারে খুব বেশি ভালা পায়। ভাইসাব, আমার গেছে এখানো বেশ কিছু টেকা কম, যার কারণে আমারে মামলা দিলাইছে। ওয়ারেন্টর আসামি এখন আমি। অউ চিন্তা আল্লাহ হুট করি আমারে ঘর থাকি কুন সময় রাইত ধরিয়া নিবো না দিনো ধরিয়া নিবো, এই অবস্থায় যদি তারে আমি ঘরো থইয়া যাই, তে কুনানো যাইবা, কিতা করবা? আপনার বইন তো আপনারা বুঝতা পারবা। আমি যেবায় যাই খালি আমার কুত্তার বাইচ্চার লাখান আমার ঘরে ঘরে খালি। বুঝা যায় আমি কুত্তা আর এগু বাইচ্চা। আমারে অতটুকু ভালা পায়। এই অবস্থায় মানুষটারে আমি কিলাই ঘরো একলা থইয়া যাইতাম? এর লাগি আমি তাইরে আমার লগে আনছিলাম যে আমি যেছা লাখান অউক বারা বারা থাকমু, অন্তত পক্ষে আপনারা ঘরো থাকলে অন্তত পক্ষে তাই নিরাপদে থাকমু। এর লাগি থইয়া যাওয়া। ইয়া আল্লাহ ভাইসাব, আপনে ইতা কিতা কইন? ভাইসাব, খালি যে কইন টেকার মামলা, টেকার মামলা, মানে কিতা, মানে টেকাটা কিতা টেকা? ভাইসাব, বিয়ার আগে আমি বিদেশ গেছিলাম, ইখানো ধরা খাইছি ভাইসাব। আচ্ছা। আর যার কাছ থাকি টেকা নিছিলাম, তার টেকা কিছু দিলাইছিলাম, আর মাত্র কিছু টেকা রইছে। আচ্ছা। অউ টেকা দেওয়া লাগি ভাইসাব, আর কিচ্ছু নাই। ভাইসাব, আমি যখন ইখানো আইছি, তাই ঘরো আছে। আমি যাইরাম ভাইসাব। ইনশাআল্লাহ, আমি যেছা লাখান পারি, আমি ঋণ মারমু, আপনারা টেনশন করবা না। আমি ঋণ মারি আবার আইয়া শালারে লইয়া দিমু। ততদিন পর্যন্ত শালারে আপনারার গেছে রাখমু। দুলাভাই, দুলাভাই। ভাইসাব, আপনে চিন্তা করবা না। আরে, ও বাবা, আমি যাইতাম। ছোট পানু, ছোট পানু। কিতা? তুই চিল্লাইয়া লড়ছস কিতা? আমার জামাই যাইলা কিন্তু, আমার ঘুমো আছলাম। বাথরুমো গেছইন, বাথরুমো। ও। চিল্লাইস না। আমি যাও পাই। কুনানো যাও পাই? তুমি এনো বা, ছোট আপা, এনো বা। বেচারা বাথরুমো গেছইন, তুই ইনো গিয়া খাড়া অইতে কিতার লাগি? বেবাক কুনানোর। এই, আমরার তো ধারণা ভুল। আমরা তো মনো করছিলাম দুলাভাই যৌতুক লোভী। এখন দেখলাম দুলাভাই ইলা নায়। আমার জামাইরে তোমরা গাইল্লাইলায় নি? না, গাইল্লাইরাম না, গাইল্লাইরাম না।